저는 자이언트 판다를 제일 좋아하고요. 고마워 사랑해요. 자이언트 판다요. 냠냠냠냠냠냠냠냠. 레서 판다요. 너무 귀여워요. 레서 판다라는 동물을 좋아합니다. 위엄 위엄. 저는 타이거 밸리에 있는 멋있는 호랑이요. 저는 데코를 가장 좋아합니다. 저는 사자를 제일 좋아합니다. 카피바라입니다. 저는 뽀빠타운에 있는 사막여우 가장 좋아합니다. 사막여우입니다. 펭귄입니다. 저는 여기 있는 아프리카 펭귄을 제일 좋아합니다. 펭귄입니다.